เฮาเป๋นลูกหลานบ่าหื้อค้างคืน สมัยก่อนนั้นเปิ้นได้ติดต่อสาน เปิ้นฮ้องว่าชาติพันธุ์ อันว่าของโบราณตี้สำคัญสำคัญ นายเจ้าแม่นาจะเป๋นได้เอามาเรื่องล้านนาเจียงใหม่ กั๋นยังบ่ผ่อกั๋นกะแต่งตั๋ว บ่มีคนมัวงามบอดงามใบ้ เพราะบ้านเฮาของดีเจียงใหม่ ควักมาผ่อเข้าฮ้องว่าเป๋นหลายเผ่า หลายพันธุ์เจียงใหม่ล้านนา จื้อเสียงโด่งดัง ประเพณีวัฒนธรรมคล้ายกั๋นสุตี้ หมู่เฮาล้านนานี่หลายชาติพันธุ์ ถือเป๋นปี้น้องกั๋นล้านล้าน เฮามารวมตั๋วกั๋น ถือเป๋นปี้เป๋นน้อง กิ๋นหวานตานต้อมว่าเป๋นปี้น้องกั๋น มีหลายชาติพันธุ์ อยู่ตวยกั๋นก็มาเหินมานานนา แม่นารวมกั๋นเป๋นล้านนา สืบมาเต้าบ่าเดี่ยว หมู่เฮาจาวล้านนามีหลายชาติพันธุ์ เฮาแต่งตั๋วเหมือนกั๋น ตังกิ๋นน้ำกิ๋นข้าว อยู่ตวยกั๋นก็มาเมินแต่เก๊า จ๋นมีลูกมีเต้าเป๋นบ้านเมืองตี้ใหญ่ สืบมารวมกั๋นเป๋นจาวล้านนา สืบต๋ามกั๋นมาหลายสายหลายเผ่า สมัยละวะจักรราชเมินมา เป๋นล้านนาดั้งเดิมก่อนเก๊า สืบกั๋นมาเจ้นแก่เจ้นเฒ่า มีลูกมีเต้าก็ได้แผ่ขยาย มีจารีตฮีตฮอยตี้ดี ประเพณีวัฒนธรรมนา เจ้าแม่นาและพระศาสนา หื้อไว้หื้อกล่าว จาวล้านนาถือผีถือสาง ตึงของเครื่องรางว่าอั้น สมัยเดิมอ่อนก่อนนั้น เปิ้นอยู่ต๋ามฮอยกับเปิ้นอยู่ต๋ามฮี นางนี้เป๋นวิถีล้านนาตี้ดี แม่ฮ้างสาวจี๋ คนเฒ่าคนแก่ อยู่ต๋ามฮีตฮอย บ่เกยเห่อเหิม ชาติพันธุ์เดิมนั้นก็คือหมู่ลัวะ ปากั๋นอาศัยในป่าไม้ดงกั๊วะ เคี้ยวหมากจั๊วะจั๊วะกั๋นอยู่ต๋ามวิถี สมัยตะก่อนฮู้จักผะลุงเหล็ก จ้วยกั๋นตี๋กั๋นเต๊กเป๋นเทคโนโลยี เฮย แม่นี่ อันนี้เป๋นวิถีตี้ถือผีตะก่อน ปิงวังยมน่านผ่านแถวน้ำกก เป๋นมรดกจะได้ตกสืบซ้อน บ่าเดี่ยวหื้อเฮาจะปากั๋นกึ๊ดย้อน เจ้นเฒ่าเจ้นหม่อนว่ามีหลายชนเผ่า สืบจ๋นได้เป๋นเขตเมืองล้านนา ก๋านอู้ก๋านจ๋าภาษาบ่าเก่า คนกุ้งใหญ่ใจ๊ภาษากำเมือง กั๋นกุ้งรุ่งเรืองตึงไตยองไตลือ คำว่าคนล้านนาน้ำไหลใจ๋ซื่อ หยิบยื่นหื้อตึงบ่มีปัญหา ไตยองบ่ว่าไตลือ สืบมาจากสิบสองปันนานา เจ้าแม่นาอพยพมาสร้างเมืองกั๋นใหม่ ก็ยังเอาภาษานั้นและวัฒนธรรม เปิ้นว่าก๋านแต่งก๋ายจะบอกหื้ออาย ยามเมื่ออพยพตี้ใหม่ จ๋ำเป๋นต้องได้ปากั๋นมาสืบ แหมกำ ตึงนับว่ากี่ชาติพันธุ์ ก็ยังคงความงามของเดิมของเก่า ขยายไปกว้าง คนดี เรื่องสามัคคี จาติใดตึงบ่กา เอากั๋นเป๋นกั๋นเนาะ บ่เหลือ 12 ปัญหาไก๋ จ้องไก๋บ้านนะ ได้ฟังเป๋นแน่จริง กั๋นว่าละจะอยู่เขตเมืองนอก เป๋นว่าบางคนเปิ้นอยู่เขตเมืองจีน ไหนเจ้าแม่นาแต่ก่อนยังได้มาอบพักกับบักล้านนาเจียงใหม่ ไปมาหากั๋นอี้เต๊อะเนาะ แม่น 12 ล้านนา กะเดียวว่าตี้ไหน คนไทยตังจองตังบ้านหลั่งไหลกั๋นมา ลูกหลานตังนั้นจิตใจ๋ตั้งมั่นเป๋นอันเดียวอันนึ่ง ความจริงบ่ว่ากั๋นอยู่แต่งตั๋วก๋านกิ๋น เป๋นคนจีนหรือเป๋นไทยตึงหมู่ เก็บผักใส่ซ้า เก็บข้าใส่เมือง บ้านเมืองรุ่งเรืองแต่เก่า รวบรวมอพยพมาอยู่ถิ่นเก่า มาจ้วยกั๋นปกปักฮักษา มาจ้วยกั๋นสืบกั๋นสร้าง สมัยป้อเจ้ากวีละแล้วนา นา แม่นาเปิ้นอพยพมาหลายตังชนเผ่า พ่องมาจาก 12 ปันนา ประเทศและเมืองจีน ตึงจายตึงญิงพดมาบ้านเจ้า มาอยู่ล้านนาแต่เก๊า แพร่ผายไปหลายจ๋ำพวก ในน้ำแปดจังหวัด ล้านนาแถมกำ เฮามาอยู่รวมกั๋นจ๋นรุ่งเรืองเต้าบ่าเดี่ยว มีตึงเจียงตุง เจียงรุ่งแหมนา เจียงใหม่นี่กา เจียงฮายม่วนลำ หลายเจียงเนี่ยจ้ะ มีตึงเขมรและขมุว่าอั้น มีตึงลัวะกับปี้น้องก่อหลาย มีตึงไตเขิน มีตึงไตยอง มีตึงไตยวน รวมกั๋นญิงจาย สามัคคีสัมพันธ์กั๋นไว้ เฮาตึงบ่แตก เฮาตึงบ่แยก รวมชาติพันธุ์เป๋นปี้น้องล้านนา สร้างล้านนาของเฮาว่าอั้น วิถีเดิมอ่อนก่อนนั้น เสื้อผ้าแพรพรรณได้สานได้ซื้อ หนังหื้อตึงบ่ว่าของใจ๊และตึงบ่ว่าของมือ ครัวปลูกลูกฝังทุกอย่าง เป๋นปี้เป๋นน้องเกี่ยวข้องก๊าขาย ก็มาขยายจากเจื้อ กะวิถีชีวิตก็ยังมีความเจื้อ อยู่เปื้อก็เป๋นนึ่งเดียวกั๋น บ่ว่าคนเมืองคนหรือขมุ ก็ได้มาบรรจุรวมเป๋นชาติพันธุ์เนาะ เจ้าแม่นั้นบ่าเดี่ยวนี้อัศจรรย์ มีจาวดอยหลายเผ่า มีเผ่าหยังพ่องอ้าย มีตึงอาข่า มูเซอ ลีซอ ตึงนักแต๊เนาะ ผ่อเฝ้า มาหันแต่เดิมแต่เก๊า ปากกาเกยยอ มีแผวกะเรียง นายฮ้องว่าเป๋นยางดำ ฮ้องว่าเป๋นยางแดง ปากั๋นอยู่แอบแฝงในล้านนาโขงเขต บ่ว่าลวดเลือไตยองไตเขิน ไผตึงบ่ลืมฮีตเก่า มันได้สืบกั๋นมาเจ้นแก่เจ้นเฒ่า รวมกั๋นเข้าแปดจังหวัดภาคเหนือ บ่ว่าเจียงใหม่ เจียงฮาย พะเยา ปี้น้องบ้านเฮาว่าอุดหนุนจุนเจือเหนือ เจ้าแม่น่าน ลำปูน ลำปาง เมืองน่าน เมืองแป้ นักขนาดเนาะ